이제 공 건드리지 마. 놔. 그래 놔. 저는요 실수했어요. 골클럽 감독. 저는 여기 사람들이 연습. 축구 연습해도 돼요? 팔구세부 승부대표 감독님 복부장 앞으로 와주세요. 팔구세부 성동 FK 팔구세부 성동 FK 감독님 본부장 앞으로 와주시기 바라겠습니다. 성동 FC 감독님 본부로 나와주시면 감사하겠습니다. 우리나라는 막 그렇게 나이들이 막 축구는 얘네는 노는 축구인데 참 신기한 게 어릴 때까지 상황까지 이기는데 5학년 6학년 위로 올라가면 좀 많이 나더라고요. 더 잘해야 되는데 뭔가 이제 부담스러운 뭔가가 있겠죠.
왜안 했어? 반칙 분. 유상현 형! 오.